以色列同美國喺星期六聯合發動代號為史詩怒火嘅行動，大規模襲擊伊朗。伊朗官媒喺星期日宣布最高領袖哈梅內伊身亡，全國將會哀悼40日。另外，哈梅內伊嘅女婿同個孫亦都已經喺空襲中喪生。據央視引述美方消息人士話，哈梅內伊喺遇襲嘅時候，正係同一班官員召開會議，最後全部都喺空襲中身亡。حضرت آیت الله العظمی سید علی حسینی خامنه‌ای در راه سربلندی حرم جمهوری اسلامی ایران شهد شهیدگوارای شهادت را نوشیدند و به ملکوت اعلی پیوستند。除咗哈梅內伊之外，以軍亦都聲稱已經擊殺伊朗國防部長同伊斯蘭革命衛隊總司令。美國總統特朗普早前喺社交平台發文證實哈梅內伊嘅死訊，佢就話今次係伊朗人民奪回國家主權嘅最大機會，又話美軍對伊朗嘅軍事行動至少持續1個星期，直至實現和平嘅目標為止。而伊朗嘅首都德黑蘭市中心等等多地亦都發生爆炸。據伊朗紅新月會消息報道，今次美以空襲伊朗，導致超過200人死亡，至少700人受傷。伊朗之後亦都反擊，向以色列發射多枚導彈，並且空襲美國喺中東嘅多個軍事基地。